아바타는 아바타 마스터가 안내하는 10일간의 코스로 자신에게 힘을 부여하는 훈련입니다. 아바타 도구는 연습과 훈련, 절차들이 모여 시너지 효과를 냅니다. 아바타 도구를 올바르게 이해하고 사용하면 의도적으로 살 수 있는 능력이 향상됩니다. 아바타 도구는 삶을 통제할 수 있는 매우 효과적이고 효율적인 도구입니다. 자기 파괴적인 신념이나 행동을 찾아내서 해결하는 것을 아바타 도구가 돕습니다. 조화로운 인간관계, 성공, 혹은 기쁨과 만족의 즐거운 상태를 원하면 아바타 도구가 당신을 도울 수 있습니다. 또한 아바타 도구는 삶에서 슬픔과 스트레스를 없애고 건강을 회복하고 마음의 평화를 이루는 데에도 효과적입니다.